생강이랑 먹으면 염증, 가래, 기침 사라지는 음식. 여러분, 생강이랑 이것을 매일 먹었더니 기침, 가래, 잦은 감기가 훨씬 덜해졌다는 보고들이 있습니다. 나이가 들면 감기가 자주 오고 한 번 오면 정말 오래가죠. 그 이유 중 하나가 폐 안쪽에 생기는 작은 염증입니다. 찬 공기, 먼지, 바이러스가 들어오면 폐가 바로 자극을 받아서 기침이 끊이지 않고 가래도 잘 안 떨어지는 겁니다. 특히 환절기엔 점막이 금방 마르기 때문에 숨이 답답하고 가래가 끈적해지는 분들이 많습니다. 이럴 때 도움이 될 수 있는 게 생강입니다. 생강은 몸을 따뜻하게 해주고 기관지가 편안해지는 데 쓰여왔습니다. 그리고 생강에 이 음식을 같이 먹으면 기침과 가래의 불편함을 더 잘 완화할 수 있다고 알려져 있습니다. 정답은 구독하시고 화면을 2번 눌러주세요. 영상 설명에 적어두었습니다.